กราบสวัสดีพ่อแม่พี่น้อง FC ของทางช่องเจ๊ตู่พารวยเนาะพี่น้องเนาะ มื้อนี้เจ๊ตู่ก็สิมาให้แนวทางพี่น้องเป็นทางเลขหลักประจำวันพี่น้องคะ จ้ะ ซึ่งว่าเลขหลักประจำวันนี่เจ๊ตู่ก็เฮ็ดมาโดนมานานแล้วล่ะ เฮ็ดมาหลายปีแล้วล่ะ แต่ว่าก็บ่เคยได้เฮ็ดลงช่องยูทูบ โดนๆ จะเฮ็ดเทื่อหนึ่งเนาะค่ะเนาะ แต่ว่าช่วงนี้พี่น้อง แตกบนแตกล่าง แตกสองตัว แตกสามตัว แตกตลอด เจ๊ตู่ก็เลยมีเสียงจาก FC มาบอกว่า เจ๊คือบ่เฮ็ดเลขหลักประจำวันลงกลุ่มให้แหน่ ว่าซั่นว่า จ้ะ เดี๋ยวสิเอาไปจับสามตัวสองตัวเองดอก ว่าซั่น เจ๊ตู่ก็ได้เฮ็ดลงกลุ่มเนาะจ้ะเนาะ ส่วนมากเพิ่นก็จะเข้าสามตัวพี่น้อง เข้าสองตัวล่าง เข้าสองตัวบน เข้าสามตัว สำหรับพี่น้อง FC สายแนวทางเนาะจ้ะเนาะ สายแนวทาง สายรูดสายวิ่งก็ต้องไปตัวเจาะ แต่ว่าอันนี้ก็บ่แม่นมีตั้งแต่เลขประจำวันเด้พี่น้อง จะมีเลขไอ้ฮานอยของวันที่ 23 พร้อม เดือน 7 พ.ศ. 2566 ค่ะ แต่ว่าสำหรับเลขหลักประจำวันของเจ๊ตู่นี่จะเป็นมื้อชนมื้อ วันชนวันเด้อพี่น้องเด้อ บ่แม่นว่าวันอาทิตย์นี่ก็จะเล่นได้ตลอดอาทิตย์หนึ่งอะ ทุกอาทิตย์บ่แม่นเด้พี่น้อง มันจะเป็นวันชนวัน เพราะว่าต้องมาใส่คำนวณ ใส่สูตร ใส่หลักคำนวณ อันนี้เป็นแค่แนวทางเนาะพี่น้องเนาะ ส่วนมากก็จะเข้าสามตัว พี่น้องเขาเจ้าปังหลาย พี่น้องเพิ่นปังหลาย นี่ล่ะ เจ๊ตู่ก็เลยอยากมาฝากพี่ฝากน้องไว้ หาเทื่อปังๆ หาเทื่อรวยๆ กัน ได้ซอยเจ๊ตู่สร้างพระแก้วมรกต หรือว่าซอยเจ๊ตู่ทำบุญ เพราะว่าช่วงนี้เจ๊ตู่เป็นอาจารย์ปล่อย เจ๊ตู่ก็ต้องเสริมดวงเนาะพี่น้องเนาะ เสริมดวงเจ้าของโดยการทำบุญ บ่แม่นว่าสิมีแต่เอากับเอาเด้พี่น้อง โอ้ จักสิว่าจั่งใดเนาะพี่น้องเนาะ อีกมื้อสองมื้อพ้อกันอยู่ทางอุดรพี่น้องคะ อีกมื้อสองมื้อพ้อกันอยู่ทางอุดรจ้ะ เพราะว่าเจ๊ตู่มีธุระกับทางน้องทางนุ่งเพิ่น มีธุระจะคุยงานคุยการกัน แล้วก็พี่น้อง FC ก็เข้ามาทางช่องยูทูบ เพราะว่าช่วงนี้เจ๊ตู่บ่ค่อยมีเวลาว่าง เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ให้ เพราะว่าช่วงนี้เจ๊ตู่น่ะ ติดหลายอย่างพี่น้อง เทิงผู้เฒ่าอยู่บ้านเพิ่นป่วย ป่วยเทิงคู่ ป่วยเทิงพ่อเทิงแม่ ป่วยผู้เดียวมันก็พอแฮงแล้วพี่น้อง อันนี้มาป่วยคู่กันอีกพี่น้อง บัดนี้ก็จั่งค่อยมีเจ้าของคนเดียว กับหลาน ลูกหลาน จ้ะ ก็หลบหน้าหลบหลังพี่น้อง จักสิเฮ็ดจั่งใด เงินคำกำแจวก็บ่มีดอกว่าสิโยนมันใส่จักมื้ออยู่ดอก แต่ว่าก็ย้านพี่น้อง FC บ่ได้คือกัน เพิ่นก็ว่าอย่าโลภมาก อย่าโลภมาก จักสิเฮ็ดจั่งใดเนาะพี่น้องเนาะ เอ้า เฮาก็ค่อยบืนไปพี่น้อง สำหรับเลขหลักประจำวันของเจ๊ตู่นี่ เจ๊ตู่เฮ็ดมานี่ลงกลุ่ม แล้วเจ๊ตู่ก็จะมีกลุ่มเลขหลักประจำวันเฉพาะโดยตรง กลุ่มเลขหลักประจำวันโดยตรง พี่น้อง FC ท่านใดที่สนใจอยากเข้ากลุ่ม หรือว่าอยากจะเข้ากลุ่มไปเอาแนวทางตัวอื่นนำก็ได้ เพราะว่าเจ๊ตู่สิมี QR Code อยู่ทางหน้าเนาะค่ะเนาะ บัดนี้เป็นฮานอยพี่น้อง ฮานอยวันนี้ ฮานอยก็เข้ากลุ่มได้คือกันพี่น้อง กลุ่มของเจ๊ตู่กับอาจารย์โก้นี่ก็จะเข้าฟรีพี่น้อง ไม่ได้จ้าง ไม่ได้เสียเงินสักบาท เข้าไปเอาแนวทาง เข้าไปเอาแนวทางแต่ละมื้อ แต่ละมื้อ มักก็จั่งจัด หาค่ากับข้าวมื้อละ 1,000 2,000 บ่ต้องไปไกลพี่น้อง อยู่นำเจ๊ตู่กับจารย์โก้ แต่ว่าเน้นคำว่าแนวทางเด้อพี่น้องเด้อ แนวทาง ท่านขอมาเราจัดให้ ท่านขอมาเราจัดให้พี่น้อง สี่นี่มาแฮง มื้อวานนี่ก็สี่ เจ๊ตู่รูดสี่กับหนึ่ง มื้อวานนี่เข้าทุกน้อยพี่น้อง เข้าฮอดโตเจาะพี่น้อง มื้อวาน มื้อนี้เจ๊ตู่รูดสี่กับสองพี่น้อง โอ้ย มักกะจัดเนาะจ้ะเนาะ ขอให้มาสามตัวแตก บางมื้อก็แตกสามตัวโตดอยู่เด้พี่น้อง ส่วนมากเจ๊ตู่ก็ฮานอย เจ๊ตู่จะลงแต่เฉพาะกลุ่ม มื้อนี้จะเฮ็ดฮานอยรวมค่ะ ช่วงนี้ เพราะว่าก็อยากให้ FC แบบว่าคัดเอาแบบเต็มๆ เลย เอามารูด กะว่าเลขสี่กับเลขสองนี่ ให้มันเข้าทุกน้อยนะ เจ๊ตู่จะเน้นคำว่าเน้นรูดนะ แนะนำให้รูดนะ แนะนำให้รูดนี่เป็นหยังคือต้องแนะนำให้รูด คือว่า ก็คือเฮามั่นใจตัวรูดนะพี่น้อง เพราะว่าตัวจับคู่นี่ก็ มื้อวานนี่เข้าสอง หกเม็ดเข้าสองนอยบ่ จับคู่ แต่ว่ารูดนี่เข้าทุกนอยค่ะพี่น้อง เริ่มมาจากนอยกาชาด ฟังแต่ว่าฮานอยรวมโลด ฮานอยกาชาด ฮานอยเฉพาะกิจ ฮานอยสามัคคี ฮานอย VIP ฮานอยปกติ ฮานอยพัฒนาพี่น้อง รูดไปเลยค่ะพี่น้อง 2 กับ 4 มื้อนี้วันเถาะ ฟังแต่ว่าฮานอยรวมเด้อพี่น้อง หรือว่าสิเล่นแค่ฮานอยสี่ฮานอยก็ได้ เริ่มจากเฉพาะกิจไปหา VIP ก็ได้เนาะค่ะพี่น้องคะ แล้วแต่พี่น้องมักเนาะจ้ะเนาะ หาค่ากับข้าวกับน้ำยามมื้อแลงกะนา ว่าซั่นกะเข้าไปในกลุ่มของเจ๊ตู่ก็ได้ เจ๊ตู่มีแนวทางให้ แต่ว่าสำหรับพี่น้อง FC กะใช้ดุลพินิจพิจารณาเอา เพราะว่าเจ๊ตู่เป็นแค่แนวทาง บ่แม่นว่าสิไปฟัน บางคน เอาเน้นๆ ให้ในเจ๊ตู่ หว้าย คันเจ๊ตู่ฮู้ปานนั้นก็ไปบอกพี่บอกน้องขายไฮ่ขายนาซื้อเท่านั้นเนาะพี่น้องเนาะ อันนี้เป็นแค่แนวทางค่ะ เป็นแค่แนวทาง เฮาใช้ดุลพินิจพิจารณาเอาเด้อพี่น้องเด้อ ถามว่าเจ๊ตู่เป็นหยังคือบ่ค่อยเฮ็ดคลิปลง เจ๊ตู่ยากพี่น้อง ยากหลายอย่างหลายแนว เทิงเฮ็ดไอ้เลขหลักประจำวัน เทิงเฮ็ดเลขหุ้นให้เขาเจ้า แบบว่าเป็นแนวทางเนาะพี่น้องเนาะ รับจ้างพอได้เลี้ยงครอบครัวพี่น้อง รับจ้างพอได้เลี้ยงครอบครัว เลี้ยงพ่อเลี้ยงแม่ ป่วยๆ นอนถ่าอยู่บ้าน ตอนนี้ก็หลายอย่างหลายแนวแล้วพี่น้องเอ้ย ข้อยบ่อยากปากบ่อยากเว้า แต่ว่าก็ยังมีบุญอยู่เด้พี่น้อง เจ๊ตู่สิเฮ็ดบุญออก เข้าพรรษาค่ะพี่น้อง ถวายต้นเทียนจ้ะ พาพี่น้อง FC ถวายต้นเทียนชุดละ 199 บาทจ้ะ เดี๋ยวเจ๊ตู่สิพาพี่น้องเขียนรายชื่อให้ แล้วก็สิติดนำถวายให้มื้อออกพรรษา ผู้ใดบ่มีเวลา หรือว่าผู้ใดอยากจะทำบุญร่วมกับเจ๊ตู่ ก็จั่งค่อยแอดมา กับจารย์โก้ก็จั่งค่อยแอดมาเนาะค่ะเนาะ สำหรับสาวป๊อปอายกาฬสินธุ์เดี๋ยวนี้เงียบ เพราะว่าเพิ่นคาเบิ่งยายพี่น้อง เพิ่นคาเบิ่งยาย เบิ่งพ่อเบิ่งแม่เจ๊ตู่นี่ล่ะ เพราะว่าเพิ่นก็เป็นหลานผู้หนึ่งเนาะค่ะเนาะ เพิ่นก็เลยมอบหน้าที่จุดนี้ให้เพิ่นเบิ่งแทน เพิ่นก็เลยบ่ค่อยได้ลงเลขลงแนวทางให้พี่น้องทางกลุ่มเนาะจ้ะเนาะ เพราะว่าถ้าเกิดเพิ่นบ่เบิ่งให้ เจ๊ตู่ก็ต้องเบิ่งเอง แต่ว่าเจ๊ตู่ก็เบิ่งในทางแบบว่า เรื่องการเงินการหยังซอยๆ กันพี่น้อง โอ้ย บ่แม่นธรรมดาพี่น้อง ขนาดเขาเจ้าป่วยผู้เดียว เขาเจ้าก็ยังหมดไฮ่หมดนาเนาะ อันนี้เจ๊ตู่ป่วยทั้งสองคนเนาะ จักสิเอาไฮ่เอานามาแต่ไสบัดนี้พี่น้อง มันก็บ่มีไฮ่บ่มีนาคือเพิ่นเนาะพี่น้องเนาะ เฮาก็ได้ตั้งแต่แค่หมุนไปถูๆ ไถๆ ไป มื้ออดมื้อกินมื้อไปคือกันล่ะพี่น้อง บางมื้อก็อยากซื้อฮานอย คันซื้อก็ย้านเลขเจ้าของหลุด คันไปซื้อตามผู้อื่นก็บ่มั่นใจเขาเจ้าพี่น้อง จักสิเฮ็ดจั่งใด ให้ผู้อื่นซื้อให้ เขาเจ้าก็ว่าก็ส่ำซื้อให้คือให้เจ๊ตู่คือเก่า เขาเจ้าก็บ่กล้าซื้อให้ เขาเจ้าก็ย้านมันหลุด บัดเวลาเฮาซื้อนี่ มื้อใดเฮาซื้อนี่คือหลุดมื้อนั้นพี่น้อง เอ้า จั่งใดจั่งหนึ่งพี่น้องก็ใช้ดุลพินิจพิจารณาเอาเนาะจ้ะเนาะ สำหรับตัวเลขแนวทาง เจ๊ตู่ก็อยากจะให้เน้นทางไอ้พี้แล้วพี่น้อง ทางเลขไอ้หลักพี้ล่ะเนาะพี่น้องเนาะ เอารวยๆ กันสู่คนเด้อจ้าพี่น้อง